자 여러분들 닥트캐 입니다. 오늘은 해운대 일출 장면 여러분들께 좀 보여드리고 싶어서 나와 있습니다. 이제 한해 저물어 갑니다. 조금 있으면 해가 떠오를 텐데요. 저 밝은 태양처럼 여러분들 앞날에 무한한 영광이 있기를 표현합니다. 자 그럼 해운대 바닷가 일출 장면 감상 한번 해보시죠. 해운대 바닷가 일출 장면을 만났습니다. 해운을 운이 많이 받는 지적뿐인 시설리스 해운대 바닷가 일출 장면이 있습니다. 해운초의 쉴 안정은 questa 눈치 patriark이 되었습니다. 한글자막 by 한효정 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 한글자막 by 한글자막 by 한효정 한글자막 by 한효정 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 한글자막 by 한효정 한글자막 by 한효정